chapter 6. Μετὰ ταῦτα ἀπῆλθεν ὁ Ἰησοῦς πύραν τῆς θαλάσσης τῆς Γαλιλαίας, τῆς Τιβηριάδος. Καὶ ἠκολουθεῖ αὐτῷ ὄχλος πόλυς, ὅτι ἑώρων αὐτοῦ τὰ σημεῖα ἃ ἐποίει ἐπὶ τῶν ἀσθενοῦντων. Ἀνῆλθεν δὲ εἰς τὸ ὄρος ὁ Ἰησοῦς καὶ ἱκὲ ἐκάθετο μετὰ τῶν μαθητῶν αὐτοῦ. Ἦν δὲ ἤγγυς τὸ Πάσχα, ἡ ἑορτὴ τῶν Ἰουδαίων. Ἐπάρας οὖν ὁ Ἰησοῦς τοὺς ὀφθαλμοὺς καὶ θεασάμενος ὅτι πόλυς ὄχλος ἔρχεται πρὸς αὐτόν, λέγει πρὸς τὸν Φιλίππον· Πόθεν ἀγοράσωμεν ἄρτους, ἵνα φάγωσιν οὗτοι; Τοῦτο δὲ ἔλεγεν πειραζὼν αὐτόν· αὐτὸς γὰρ εἴδε τί ἐμέλεν ποιεῖν. ἀπεκριθῇ αὐτῷ Φιλίππος· 200 δηναρίων ἄρτοι οὐκ ἀρκοῦσιν αὐτοῖς, ἵνα ἑκάστος αὐτῶν βράχου τι λαβῇ. Λέγει αὐτῷ εἷς ἐκ τῶν μαθητῶν αὐτοῦ, Ἀνδρέας, ὁ ἀδελφὸς Σιμῶνος Πέτρου· ἔστιν παιδάριον ἕν ὧδε, ᾧ ἱκὲ πέντε ἄρτους κριθίνους καὶ δύο ὀψάρια· ἀλλὰ ταῦτα τί ἐστιν εἰς τοσοῦτους; Εἶπε δὲ ὁ Ἰησοῦς· Ποιήσετε τοὺς ἀνθρώπους ἀναπεσεῖν. Ἦν δὲ χόρτος πόλυς ἐν τῷ τόπῳ. Ἀνέπεσαν οὖν οἱ ἄνδρες, τὸν ἀρίθμον ὡς ἦ 5000. Ἐλάβεν δὲ τοὺς ἄρτους ὁ Ἰησοῦς καὶ εὐχαριστήσας διέδωκεν τοῖς μαθηταῖς, οἱ δὲ μαθηταὶ τοῖς ἀνακειμένοις. Ὁμοίως καὶ ἐκ τῶν ὀψαρίων ὅσων ἔθελον. Ὡς δὲ ἐνεπλήσθησαν, λέγει τοῖς μαθηταῖς αὐτοῦ· Συναγάγετε τὰ περισσεύσαντα κλάσματα, ἵνα μή τι ἀπολεῖται. Συνήγαγον οὖν καὶ ἐγέμισαν 12 κοφίνους κλασμάτων ἐκ τῶν πέντε ἄρτων τῶν κριθίνων ἃ ἐπερίσσουσαν τοῖς βεβρακώσιν. Οἱ οὖν ἄνθρωποι ἰδόντες ὃ ἐποίησεν σημεῖον ὁ Ἰησοῦς ἔλεγον ὅτι· οὗτός ἐστιν ἀληθῶς ὁ προφήτης ὁ ἐρχόμενος εἰς τὸν κόσμον. Ἰησοῦς οὖν γνὺς ὅτι μελοῦσιν ἔρχεσθαι καὶ ἁρπαζεῖν αὐτὸν ἵνα ποιήσωσιν αὐτὸν βασιλέα, ἀνεχώρησεν εἰς τὸ ὄρος αὐτὸς μόνος. Ὡς δὲ ὄψια ἐγένετο, κατηβήσαν οἱ μαθηταὶ αὐτοῦ ἐπὶ τὴν θάλασσαν. Καὶ ἐμπάντες εἰς τὸ πλοῖον ἔρχοντο πύραν τῆς θαλάσσης εἰς Καπερναούμ. Καὶ σκοτία ἤδη ἐγεγόνει, καὶ οὐκ ἐληλύθει πρὸς αὐτοὺς ὁ Ἰησοῦς. Ἥ τε θάλασσα ἀνήμου μέγαλου πνεόντος διηγέρετο. Ἐλελακότες οὖν ὡς σταδιοὺς 25 ἢ 30 θεοροῦσιν τὸν Ἰησοῦν περιπατοῦντα ἐπὶ τῆς θαλάσσης καὶ ἤγγυς τοῦ πλοίου γινόμενον, καὶ ἐφοβήθησαν. Ὁ δὲ λέγει αὐτοῖς· ἐγώ εἰμι, μὴ φοβεῖσθε. Ἤθελον οὖν λαβεῖν αὐτὸν εἰς τὸ πλοῖον, καὶ εὐθέως τὸ πλοῖον ἐγένετο ἐπὶ τῆς γῆς εἰς ἣν ὤπηγον. τῇ ἐπαύριον ὁ ὄχλος ὁ ἑστηκὼς πύραν τῆς θαλάσσης, ἰδὼν ὅτι πλοιάριον ἄλλο οὐκ ἦν ἐκεῖ, εἰ μὴ ἦν ἐκεῖνο εἰς ὃ ἠνεβήσαν οἱ μαθηταὶ αὐτοῦ, καὶ ὅτι οὐ συνεισῆλθεν τοῖς μαθηταῖς αὐτοῦ ὁ Ἰησοῦς εἰς τὸ πλοιάριον, ἀλλὰ μόνοι οἱ μαθηταὶ αὐτοῦ ἀπῆλθον. Ἀλλὰ δὲ ἦλθεν πλοιάρια ἐκ Τιβηριάδος ἤγγυς τοῦ τόπου, ὅπου ἐφάγον τὸν ἄρτον εὐχαριστήσαντος τοῦ Κυρίου. Ὅτε οὖν ἦδεν ὁ ὄχλος ὅτι Ἰησοῦς οὐκ ἔστιν ἐκεῖ, οὐδὲ οἱ μαθηταὶ αὐτοῦ, ἠνεβήσαν αὐτοὶ εἰς τὰ πλοία καὶ ἦλθον εἰς Καπηρναοὺμ, ζητοῦντες τὸν Ἰησοῦν. Καὶ ܗܪόντες αὐτὸν πύραν τῆς θαλάσσης εἶπον αὐτῷ· Ῥαββί, πότε ὧδε γέγονας; Ἀπεκρίθη αὐτοῖς ὁ Ἰησοῦς καὶ εἶπεν· Ἀμὴν ἀμὴν λέγω ὑμῖν, ζητεῖτέ με, οὐκ ὅτι ἴδετε σημεῖα, ἀλλ᾽ ὅτι ἐφάγετε ἐκ τῶν ἀρτῶν καὶ ἐχορτασθῆτε. Εὐγαζέσθε μὴ τὴν βρῶσιν τὴν ἀπολούμενην, ἀλλὰ τὴν βρῶσιν τὴν μενοῦσαν εἰς ζωὴν αἰώνιον, ἣν ὁ Υἱὸς τοῦ ἀνθρώπου ὑμῖν δώσει. Τοῦτον γὰρ ὁ Πατὴρ ἐσφραγίσιν ὁ Θεός. Εἶπον οὖν πρὸς αὐτόν· Τί ποιῶμεν, ἵνα εὐγαζώμεθα τὰ ἔργα τοῦ Θεοῦ; Ἀπεκρίθη Ἰησοῦς καὶ εἶπεν αὐτοῖς· Τοῦτό ἐστιν τὸ ἔργον τοῦ Θεοῦ, ἵνα πιστευσῆτε εἰς ὃν ἀπέστειλεν ἐκεῖνος. Εἶπον οὖν αὐτῷ· Τί οὖν ποιεῖς σοῦ σημεῖον, ἵνα ἰδώμεν καὶ πιστευσώμεν σοι; Τί εὐγάζῃ; Οἱ πατέρες ἡμῶν τὸ μάννα ἐφάγον ἐν τῇ ἐρήμῳ, καθώς ἐστιν γεγραμμένον· ἄρτον ἐκ τοῦ οὐρανοῦ ἔδωκεν αὐτοῖς φαγεῖν. Εἶπεν οὖν αὐτοῖς ὁ Ἰησοῦς· Ἀμὴν ἀμὴν λέγω ὑμῖν, οὐ Μωύσης δέδωκεν ὑμῖν τὸν ἄρτον ἐκ τοῦ οὐρανοῦ, ἀλλ᾽ ὁ Πατήρ μου διδόσιν ὑμῖν τὸν ἄρτον ἐκ τοῦ οὐρανοῦ τὸν ἀληθινόν. Ὁ γὰρ ἄρτος τοῦ Θεοῦ ἐστιν ὁ καταβαινών ἐκ τοῦ οὐρανοῦ καὶ ζωὴν δίδους τῷ κοσμῷ. Εἶπον οὖν πρὸς αὐτόν· Κύριε, παντότε δὸς ἡμῖν τὸν ἄρτον τοῦτον. Εἶπε δὲ αὐτοῖς ὁ Ἰησοῦς· Ἐγώ εἰμι ὁ ἄρτος τῆς ζωῆς. Ὁ ἐρχόμενος πρός με οὐ μὴ πεινάσῃ, καὶ ὁ πιστεύων εἰς ἐμὲ οὐ μὴ διψήσῃ ποίποτε. Ἀλλ᾽ εἶπον ὑμῖν ὅτι καὶ ἑωράκατε με, καὶ οὐ πιστεύετε. Πᾶν ὃ διδόσιν μοι ὁ Πατήρ, πρὸς ἐμὲ ἥξει, καὶ τὸν ἐρχόμενον πρός με οὐ μὴ ἐκβάλλω ἔξω. Ὅτι κατεβήκα ἐκ τοῦ οὐρανοῦ οὐκ ἵνα ποιῶ τὸ θέλημα τὸ ἐμόν, ἀλλὰ τὸ θέλημα τοῦ πέμψαντός με. Τοῦτο δέ ἐστιν τὸ θέλημα τοῦ πέμψαντός με Πατρός, ἵνα πᾶν ὃ δέδωκέν μοι μὴ ἀπολέσω ἐξ αὐτοῦ, ἀλλὰ ἀναστήσω αὐτὸ ἐν τῇ ἔσχατῃ ἡμέρᾳ. Τοῦτο δέ ἐστιν τὸ θέλημα τοῦ πέμψαντός με, ἵνα πᾶς ὁ θεωρῶν τὸν Υἱὸν καὶ πιστεύων εἰς αὐτὸν ἔχει ζωὴν αἰώνιον, καὶ ἀναστήσω αὐτὸν ἐγὼ τῇ ἔσχατῃ ἑήμερᾳ. Ἐγαγούτζαν οὖν οἱ Ἰουδαῖοι περὶ αὐτοῦ, ὅτι εἶπεν, ἐγὼ εἰμι ὁ ἄρτος ὁ καταβὰς ἐκ τοῦ οὐρανοῦ. Καὶ ἔλεγαν, οὐκ οὗτός ἐστιν Ἰησοῦς ὁ υἱὸς Ἰωσὴφ, οὗ ἡμεῖς οἴδαμεν τὸν πατέρα καὶ τὴν μητέρα; Πῶς οὖν λέγει οὗτος ὅτι ἐκ τοῦ οὐρανοῦ καταβεβῆκα; Ἀπεκριθῇ οὖν ὁ Ἰησοῦς καὶ εἶπεν αὐτοῖς, μὴ γαγούτζετε μετ᾽ ἀλλήλων. Οὐδεὶς δύναται ἐλθεῖν πρός με, ἐὰν μὴ ὁ Πατὴρ ὁ πέμψας με ἑλκούσῃ αὐτόν, καὶ ἐγὼ ἀναστήσω αὐτὸν ἐν τῇ ἔσχατῃ ἑήμερᾳ. Ἔστιν γεγραμμένον ἐν τοῖς προφήταις, καὶ ἔσανται πάντες διδάκτοι Θεοῦ. Πᾶς οὖν ὁ ἀκουών παρὰ τοῦ Πατρὸς καὶ μαθών ἔρχεται πρός με. Οὐκ ὅτι τὸν Πατέρα τις ἑώρακεν, εἰ μὴ ὁ ὢν παρὰ τοῦ Θεοῦ, οὗτος ἑώρακεν τὸν Πατέρα. Ἀμὴν ἀμὴν λέγω ὑμῖν, ὁ πιστεύων εἰς ἐμὲ ἔχει ζωὴν αἰώνιον. Ἐγώ εἰμι ὁ ἄρτος τῆς ζωῆς. Οἱ πατέρες ὑμῶν ἐφάγαν τὸ μάννα ἐν τῇ ἐρήμῳ καὶ ἀπέθανον. Οὗτός ἐστιν ὁ ἄρτος ὁ ἐκ τοῦ οὐρανοῦ καταβαίνων, ἵνα τις ἐξ αὐτοῦ φαγῇ καὶ μὴ ἀποθανῇ. Ἐγώ εἰμι ὁ ἄρτος ὁ ζῶν, ὁ ἐκ τοῦ οὐρανοῦ καταβάς. Ἐάν τις φαγῇ ἐκ τούτου τοῦ ἄρτου, ζήσεται εἰς τὸν αἰῶνα. Καὶ ὁ ἄρτος δέ, ὃν ἐγὼ δώσω, ἡ σάρξ μου ἐστιν, ἣν ἐγὼ δώσω ὑπὲρ τῆς τοῦ κόσμου ζωῆς. Ἐμαχάντω οὖν πρὸς ἀλλήλους οἱ Ἰουδαῖοι, λέγοντες, πῶς δύναται οὗτος ἡμῖν δύναι τὴν σάρκα φαγεῖν; Εἶπεν οὖν αὐτοῖς ὁ Ἰησοῦς, ἀμὴν ἀμὴν λέγω ὑμῖν, ἐὰν μὴ φαγῆτε τὴν σάρκα τοῦ υἱοῦ τοῦ ἀνθρώπου καὶ πιῆτε αὐτοῦ τὸ αἷμα, οὐκ ἔχετε ζωὴν ἐν ἑαυτοῖς. Ὁ τρωγών μου τὴν σάρκα καὶ πινών μου τὸ αἷμα ἔχει ζωὴν αἰώνιον, καὶ ἐγὼ ἀναστήσω αὐτὸν ἐν τῇ ἔσχατῃ ἡμέρᾳ. Ἡ γὰρ σὰρξ μου ἀλήθως ἐστιν βρῶσις, καὶ τὸ αἷμά μου ἀλήθως ἐστιν πόσις. Ὁ τρωγών μου τὴν σάρκα καὶ πινών μου τὸ αἷμα ἐν ἐμοὶ μένει, καὶ ἐγὼ ἐν αὐτῷ. Καθὼς ἀπέστειλεν με ὁ ζῶν Πατήρ, καὶ ἐγὼ ζῶ διὰ τὸν Πατέρα, καὶ ὁ τρωγών με κἀκεῖνος ζήσεται δι᾽ ἐμέ. Οὗτός ἐστιν ὁ ἄρτος ὁ ἐκ τοῦ οὐρανοῦ καταβάς, οὐ καθὼς ἐφάγαν οἱ πατέρες ὑμῶν τὸ μάννα καὶ ἀπέθανον. Ὁ τρωγὼν τοῦτον τὸν ἄρτον ζήσεται εἰς τὸν αἰῶνα. Ταῦτα εἶπεν ἐν συναγωγῇ διδασκὼν ἐν Καπερναούμ. Πόλοι οὖν ἀκούσαντες ἐκ τῶν μαθητῶν αὐτοῦ εἶπον· σκληρός ἐστιν οὗτος ὁ λόγος· τίς δυνεται αὐτοῦ ἀκουεῖν; Εἰδὼς δὲ ὁ Ἰησοῦς ἐν ἑαυτῷ ὅτι γαγούζουσιν περὶ τούτου οἱ μαθηταὶ αὐτοῦ, εἶπεν αὐτοῖς· τοῦτο ὑμᾶς σκανδαλίζει; Ἐὰν οὖν θεωρῆτε τὸν υἱὸν τοῦ ἀνθρώπου ἀναβαίνοντα ὅπου ἦν τὸ πρότερον; Τὸ πνεῦμά ἐστιν τὸ ζωοποιοῦν, ἡ σὰρξ οὐκ ὠφέλει οὐδέν. Τὰ ῥήματα ἅ ἐγὼ λαλῶ ὑμῖν πνεῦμά ἐστιν καὶ ζωή ἐστιν. Ἀλλ᾽ ἦσαν ἐξ ὑμῶν τίνες οἱ οὐ πιστεύουσιν. Αἱ δὲ γὰρ ἐξ ἀρχῆς ὁ Ἰησοῦς τίνες ἦσαν οἱ μὴ πιστεύοντες, καὶ τίς ἐστιν ὁ παραδοσὼν αὐτόν. Καὶ ἔλεγεν· Διὰ τοῦτο ἐρρῆκα ὑμῖν ὅτι οὐδεὶς δύναται ἐλθεῖν πρός με, ἐὰν μὴ ἦ δεδόμενον αὐτῷ ἐκ τοῦ πατρός μου. Ἐκ τούτου πόλοι ἀπῆλθον τῶν μαθητῶν αὐτοῦ εἰς τὰ ὀπίσω, καὶ οὐκέτι μετ᾽ αὐτοῦ περιεπατοῦν. Εἶπεν οὖν ὁ Ἰησοῦς τοῖς 12· Μὴ καὶ ὑμεῖς θέλετε ὑπαγεῖν; Ἀπεκριθεὶ οὖν αὐτῷ Σιμὼν Πέτρος· Κύριε, πρὸς τίνα ἀπελύσομεθα; Ῥήματα ζωῆς αἰωνίου ἔχεις. Καὶ ἡμεῖς πεπιστεύκαμεν καὶ ἐγνώκαμεν ὅτι σὺ εἶ ὁ Χριστὸς ὁ υἱὸς τοῦ Θεοῦ τοῦ ζῶντος. Ἀπεκριθεὶ αὐτοῖς ὁ Ἰησοῦς· Οὐκ ἐγὼ ὑμᾶς τοὺς 12 ἐξηλέξαμεν; Καὶ ἐξ ὑμῶν εἷς διάβολός ἐστιν. Ἔλεγεν δὲ τὸν Ἰούδαν Σιμῶνος Ἰσκαριώτην, οὗτος γὰρ ἐμέλεν αὐτὸν παραδιδόναι εἰς ἕν ἐκ τῶν 12.